갑자기 내게 나타나준 너. เปิดหนังสือศึกษาแล้วพี่น้อง กินได้จ้ะ เห็ดหน้าแล้ กินได้ แม่นิดสิต้ม ต้มจักสองน้ำ สิเฮ็ดป่นแล้วก็เอามาคั่วป่นนี่ เห็ดหน้าแล้นี่ ถ้าปาดแล้วเขาสิเป็นร่องจังซี่ เห็นบ่ สาม 내 맘을 고백하려고 타이밍만 보는 나. 그런 나를 넌 보며 왜 그러냐고 묻네. 너 때문에. I'm going, going, going crazy. I'm going, going, going crazy. 무뎌져 버린 내 가슴이 뛰어. I'm going, going, going crazy, yeah. 시간은 계속 흘러만 가고 기다리다 지쳐 그만 널 놓칠까 봐. 하지만 성급한 나의 고백을 넌 거절할까 두려워서 매번 야야야야야. สวัสดีจ้าพี่น้องป้องปายสุผู้สุคน มื้อนี้แม่นิดพามาเก็บเห็ดเดือนพฤศจิกาจ้ะ ตามมาเบิ่งจ้ะว่ามื้อนี้สิได้เห็ดอีหยังแหน่ อีหยังกินได้เก็บหมดเลยจ้ะพี่น้อง ตามมาเบิ่งกันจ้า เห็ดเผิ้งหวานดอกแรกของมื้อนี้พี่น้อง โอ้ย ไปต่อจ้า จะหมานบ่ เห็ดหนังไก่ นี่ ทั้งเก็บทั้งเป็นหวัดเลยพี่น้อง ไปต่อจ้า นี่เห็ดหน้าแล้พี่น้อง นี่ นี่พี่น้อง โอ้ย เมื่อกี้อัดวิดีโอแล้วตัดเอง อึบ นี่ นี่พี่น้อง อึ๊บ เป็นดอนเลยพี่น้อง นี่ นี่ มีคนมาเตะถิ่มอีกต่างหาก โอ้ย อันนี้เคลียร์ นี่ คันบ่แน่ใจก็ไปเปิดหนังสือศึกษาก่อนเด้อพี่น้อง ก่อนสิกินเด้อ แม่นิดสิกลับไปเปิดหนังสือศึกษาอยู่จ้ะพี่น้อง นี่ ก็แม่นิดสิเอาขาขาวๆ แม่นิดเลยเอา แต่ว่าถ้าขาสีเดียวกันแม่นิดสิบ่เอาเด้อนี่ นี่ นี่ นี่พี่น้อง จ้าพี่น้อง คลิปเห็ด เก็บเห็ดเผิ่ง เอ้ย คลิปเก็บเห็ดรวมมื้อนี้แม่นิดก็ขอไปก่อนเด้อพี่น้อง ได้เผิ่งหวานประมาณสามดอก แล้วก็ได้เห็ดบักนาว แล้วก็เห็ดปีก อิหยังเกาะ ขนนก เห็ดอิหยังเกาะ เห็ดขนไก่ แล้วก็เห็ดหน้าแหล่ นี่ เห็ดนี่ จักบ่ฮู้ว่าภาษาไทยเขาเจ้า คนไทยเขาไปเอิ้นว่าเห็ดอิหยังเนาะ นี่ นี่ นี่จ้าพี่น้อง แม่นิดก็ขอไปก่อนเด้อพี่น้อง เบิ่งแล้วก็ขอให้กดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งติ๊งติ๊ง ให้แม่นิดนำเด้อพี่น้องจ๋า จะได้บ่พลาดคลิปหน้าต่อไปเด้อ เบิ่งแล้วก็ขอให้มีความสุขความเจริญ อย่าเจ็บอย่าจนเด้อพี่น้อง ร่ำรวยตลอดปี โชคดีตลอดไปจ้ะ พบกันใหม่คลิปหน้าจ้า สวัสดีจ้ะ บ๊ายบาย เดี๋ยวกลับบ้านแม่นิดสิไปเปิดให้เด้อ ไปเปิดหนังสือเบิ่ง เพื่อความชัวร์ แต่ว่าหน้าเขาจะแหล่ๆ เด้อ เดี๋ยวแม่นิดสิไปอันนี้ให้เบิ่ง ไปจ้ะ กลับบ้านจ้ะ พอแล้ว กลับบ้าน 갑자기 내게 나타나준 너. 난 아무 말도 할 수가 없었지. 첫눈에 반한다는 이야기가 널 보는 순간 이해가 됐어. 매번 야야야야야 불러 널 야야야. เปิดหนังสือศึกษาแล้วพี่น้อง กินได้จ้ะ เห็ดหน้าแหล่ นี่ กินได้ แม่นิดสิต้ม ต้มจักสองน้ำ สิเฮ็ดป่นแล้วก็เอามาขั่วป่นนี่ เห็ดหน้าแหล่นี่ ถ้าปาดแล้วเขาสิเป็นร่องจังซี้ เห็นบ่ สามร่อง สองร่องนี่ ขาแข็งๆ กินได้จ้ะ แม่นิดเช็คเรียบร้อยแล้ว เอามาต้มแล้วสิไปขั่วแห้ง เฮ็ดน้ำพริกจ้ะ รวมกันกับเห็ดหนังไก่ นี่ นี่ สิป่น ตำน้ำพริกไว้กินหลายมื้อนี่ นี่ ขาแข็งๆ กินได้ ปลอดภัยจ้า ถ้าบ่แน่ใจก็ต้มจักสามน้ำพี่น้อง นี่ อ่ะ